為著愛分精神科復健个學員同社會接得著，臺北榮總桃園分院精神科个日間病房就來利用園藝治療這種專業性个輔助治療方式，開了一搭開心農場，希望打幫植物做得愛淰人心个力頭，帶分學員當穩定个情緒，同時身心會還較康健。 無論係淋花還係挷草仔，這兜精神科復健个學員就當用心个在該治理自家種个植物。學員表示，看著自家種个植物大了有好收成，試著當有成就。 農作物分享啊，就分享給各位，然後花的話來觀賞，然後使大家的心情都很愉悅。 院方講開農場，希望這兜學員經過用聽、用鼻、用摸這兜觸覺，過打幫出力，還過在地泥項種東西，來來去去接觸同互動，達到自家照顧自家獨立生活个目的。 園藝治療係由種花種樹活動來安慰病人个心靈，並由工作人員來𢯭手病人倒轉去社會生活。 院方強調，除忒平常个藥物治療以外，園藝治療係同學員𢯭手个一種專業輔導治療。由護理師來教這兜學員去接觸還過運用園藝材料，維護美化植物也係盆栽同庭園，達到按算个治療目標。恁仔就會加較專心，定定仔對園藝工作肚尋轉信心，也為出社會做好準備。客家新聞羅安達桃園報導。